จ้ะ ลองมาช้อปปิ้งของนะคะ เบียร์ก็อยู่ในนี้ บักมี่ น้ำกะทิ หน่อไม้ กระดาษทิชชู่ เริ่มแกะใส่แล้วค่ะ เพราะว่าอันที่ซื้อมาไว้บนบ้านมันหมดแล้วเนาะ ฝั่งนี้เป็นกระดาษทิชชู่ในครัวค่ะ ฝั่งนั้นเป็นกระดาษทิชชู่ในห้องน้ำ เดี๋ยวสิได้ อาทิตย์หน้าก็สิได้มาเอาเข้าละค่ะ แต่แม่น้อยสิไปซื้อคุมาแบ่งดอก แม่น้อยแบกขึ้นบ่ไหว เพราะว่าเข้าถุงอยู่เทิงบ้าน กินอีกอาทิตย์หรือ 2 อาทิตย์กว่าๆ น่ะ ก็หมดทั้งข้าวเหนียวข้าวเจ้าเนาะ ของก็โอเค หน่อไม้เขายังเหลือหลายอยู่ ซอสเสิร์ชกินได้สะดวกสบาย เส้นพร้อม เส้นก๋วยเตี๋ยว เส้นหมี่ แล้วก็เส้นข้าวปุ้น หน่อไม้ดอง หน่อไม้ส้ม กระเทียมเจียว ตั้งนี้จั่งสิเห็น ผงชูรส งา แนวแซ่บ รสดี น้ำปลา น้ำมัน โอเค ของพ่อใหญ่กะเริ่มลดน้อยถอยลง แต่ก็บ่เป็นหยัง เพราะว่าเฮาซื้อมาสำรอง ตอนนี้แม่น้อยกำลังสิเช็คสต็อกเพื่อให้เฮาแนมเห็นนะคะ อะไรที่จำเป็น อะไรที่ไม่จำเป็นเนาะ ตัวนี้ก็ย้ายได้แล้วค่ะ เพราะว่าทางนี้มันลดลง อันนี้คือแยมค่ะ อันนี้ขนมปังแข็ง ขนมปังแข็งอยู่เป็น 20 ปีก็ได้ค่ะ ส่วนมันฝรั่งนะคะ มันฝรั่งบดแม่น้อยซื้อมาแบบ 2 ปีหมดอายุนะคะ แม่น้อยอ่านก่อนอยู่แล้วนะคะ ปลากระป๋องอยู่นี่สองแถว อยู่บ้านอีกสี่แถว อยู่เทิงบ้านนะคะ ส่วนทูน่าก็เหลือสาม บนบ้านเหลือสาม อ่ะ ก็โอเค มีเองไว้ก็สะดวกสบาย มาม่าก็สิได้แกะกล่องเอาขึ้นไปนำแหน่จักหน่อยค่ะ เพราะว่าอยู่เทิงบ้านมีแต่มาม่าเกาหลีนะคะ เอามาม่าขึ้นไปสี่ห่อ ขนมไปกินกับกาแฟเพิ่ม ไปเฮาบาดนี้ ได้แล้ว หนักเด้อค่ะ ในกระเป๋าโดเรมอนเฮานี่ ไม่ใช่ว่าไม่หนักนะ แต่ว่าความสะดวกสบายก็โอเค โอเค มันลดจำนวนเฮาไปห้างได้ สำหรับพวกของแห้งนะคะ แต่ว่าพวกของสด พวกหมู พวกหยัง เฮาก็ยังต้องไปอยู่คือเก่าล่ะค่ะ อาทิตย์ละเทื่อ เป็นนม เป็นหยังจั่งซี้เนาะค่ะเนาะ แต่อย่างน้อยมันก็ลดและประหยัดเวลา แล้วก็บ่ต้องไปเบียดเสียด บ่ต้องไปแวะหลายหม่อง เอาละค่ะ ไปแล้วจ้า เอาขนมมาเติมพร้อมพี่น้อง นี่ขนมสำหรับกินกาแฟ Resolute Sister Plus แม่นเด้ กดห่อสี่ถุง ถุงสุดท้ายแล้ว อันนี้แม่น้อยน่าสิมัก เพราะว่ามันมีบักนาวนะคะ มีมะนาว เห็นบ่นี่ นี่ เรียบร้อยแล้ว ตั้งโต๊ะถ่าไว้ยังพ่อใหญ่เฮ็ดกับข้าวค่ะ มื้อนี้กินสปาเกตตี้นะคะ เอาละ ไปแล้วอีหลีบาดนี้ แดดส่องเปรี้ยงๆ นะคะ 6 โมงครึ่ง 6 โมงยามมื้อแลงนะ 6 โมงแลง 6 โมงครึ่งนะ แดดเปรี้ยงๆ เลยค่ะ แดดแยงหัว รักนะจุ๊บๆ